హలో వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్ సింపుల్ రెసిపీస్ అండ్ వ్లాగ్స్ బై మేఘమాల. ఈరోజు మనం ఈ వీడియోలో రాగి అటుకులతో పోహా ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ఈ రాగి అటుకులు అయితే మనకి అన్ని సూపర్ మార్కెట్లలో అవైలబుల్గా ఉంటున్నాయి. సో వీటికి మనకు కావాల్సింది అటుకులు 1 కప్పు, ఆనియన్, గ్రీన్ చిల్లీ, కరివేపాకు, పల్లీలు, పోపు దినుసులు. సో మనం ముందుగా ఒక ప్యాన్ పెట్టి ఆయిల్ వేసి ఆయిల్ వేడయ్యాక పోపు దినుసులన్నీ వేసుకొని అవి ఫ్రై చేసుకోవాలి. రాగి మనకి ఆరోగ్యానికి అయితే చాలా మంచిదండి. ఇందులో ఫైబర్ అధికంగా ఉంటుంది. అలాగే రిచ్ ఇన్ కాల్షియం, న్యాచురల్ కూల్ ఏజెంట్గా కూడా ఈ రాగి అనేది మనకి ఉపయోగపడుతుంది. రాగి జావాలాగైనా తీసుకోవచ్చు. ఏదో ఒక రూపంలో రాగులను తీసుకోవడం అనేది చాలా మంచిది. ఈ రాగి అటుకులని డైరెక్ట్గా మిల్క్లో కూడా వేసుకొని తాగవచ్చు. సో అలా ఇష్టం లేని వాళ్ళు ఇలా పోహా మిక్చర్ లాగా చేసుకొని కూడా మనం మన ఆహారంలో భాగంగా చేసుకోవచ్చు. ఇప్పుడు ఇందులోకి కట్ చేసిన ఉల్లిపాయలు అలాగే పచ్చిమిర్చిని యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. మంచిగా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఆనియన్స్ తొందరగా ఫ్రై అవ్వాలంటే అందులోకి కొద్దిగా సాల్ట్ యాడ్ చేసుకోవాలి. అలాగే కొంచెం పసుపుని కూడా యాడ్ చేసుకొని మళ్ళీ కలుపుకుందాం. అలాగే ఇందులోకి కొద్దిగా కొత్తిమీర కూడా యాడ్ చేసుకోవాలి. ఇవన్నీ చక్కగా ఫ్రై అయ్యాక మనం ఇందులోకి 1 కప్పు రాగి అటుకులని వేసి చక్కగా కలుపుకోవాలి. ఇవి చాలా త్వరగా సాఫ్ట్ అయిపోతాయండి. ఎందుకంటే చాలా చిన్నగా ఉంటాయి కదా ఈ రాగి ఫ్లేక్స్ అనేవి. సో త్వరగా సాఫ్ట్ అయిపోతాయి. సో ఇలా తాలింపు అంతా అటుకులకి కలిసేటట్టుగా మిక్స్ చేసుకోవాలి. ఇది చాలా హెల్తీ డిష్ అండి. సింపుల్గా అయిపోతుంది. కొంచెం క్రంచీగా ఇష్టపడే వాళ్ళు ఇలాగే తినొచ్చు. లేదు కొంచెం మెత్తగా కావాలంటే మనం కొంచెం వాటర్ని ఇలా వీటిపైన స్ప్రింకిల్ చేసుకుంటే సరిపోతుంది. మామూలుగా మనం అటుకులతో పోహా అయితే అటుకులని వాటర్లో తడిపి వేస్తాం కదా. సో ఈ రాగి అటుకులకైతే అలా అవసరం లేదు. మనకి కావలసిన కన్సిస్టెన్సీ చూసుకొని వాటర్ యాడ్ చేసుకుంటే సరిపోతుంది. ఎక్కువ వాటర్ వేయాల్సిన అవసరం లేదు. కొంచెం వాటర్ జస్ట్ అలా వేసుకుంటే సరిపోతుంది. ఇలా మొత్తం కలుపుకొని ఒక 1 మినిట్ అలా ఉంచితే మనకి పోహా రెడీ అయిపోయినట్టే. సో లాస్ట్కి మళ్ళీ కొద్దిగా కొత్తిమీర యాడ్ చేసుకొని సర్వ్ చేసుకోవడమే. సో చూసారు కదా, ఎంతో సింపుల్గా రాగి అటుకులతో పోహా. ఇది మనం మార్నింగ్ బ్రేక్ఫాస్ట్గా తీసుకోవచ్చు, ఈవినింగ్ స్నాక్గా కూడా తీసుకోవచ్చు. వెయిట్ లాస్ అవ్వాలనుకునే వాళ్ళు ఈ రాగి రెసిపీస్ని తప్పకుండా ట్రై చేయండి. సో కొంచెం లెమన్ అలా స్క్వీజ్ చేసుకొని తింటే చాలా బాగుంటుంది. సో చూసారు కదా అండి, ఇంతే ఈ వీడియో. మీకు కానీ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ కమెంట్.